원샷 원킬입니다. 그 도끼 이름은 뭐라고 할까요? 스프링 도끼요. 스프링 도끼? 네, 저기 스프링 있잖아. 오, 여기 스프링이 있네요. 이거 직접 만드신 건가요? 네. 재료비 물어봐도 되나요? 재료비요? 집에 있는 거 모아서 한 5,000원 들어갔나? 집에 있는 거 그냥 이것저것 주워서 네. 5,000원? 5,000원 값어치 치고 너무 좋은데요? 이거 제대로 만들려면 몇십만 원 들어가더라고요. 무거운 철판으로 하려고 그러니까. 우와. 저도 한번 해봐도 될까요? 해보세요. 위로 쭉 올려. 하나, 둘, 셋. 나는 아직 요령이 없나 본데? 하나, 둘, 셋. 나는 어려워요. 더 올려야 돼? 하나, 둘, 셋. 오. 너무 쉽게 하시는 거 아니에요? 숙달된 조개로부터 숙달된 조개로부터